자, 여러분들 컴퓨터 구입하실 때 보통 예산을 얼마 잡으세요? 제가 어제도 33만원짜리 굉장히 가성비 좋은 게이밍 컴퓨터를 추천해 드렸는데, 자, 오늘은 100만원으로 컴퓨터 본체랑 모니터랑 키보드랑 마우스까지 풀셋으로 구입할 수 있는 100만원 풀셋 게이밍 컴퓨터를 추천해 드리려고 합니다. 제가 시청자분의 요청을 받아서 컴퓨터 견적을 짜봤는데 생각보다 좀 놀랐어요. 왜냐면 상당히 성능 괜찮게 나오더라고요. 100만원이면 모니터까지 사면은 조금 컴퓨터 성능이 좀 걱정이 됐었는데, 다행히 지금 특가로 나온 모델들이 몇 개 있어가지고 굉장히 만족스러운 결과치를 얻어냈습니다. 자, 여러분들 기대하셔도 좋고요. 마지막에 여러분들 좋아하시는 업자 마진까지 쫙 뽑아서 알려드리도록 할게요. 자, 먼저 네이버 카페 꿀벌님이 올려주신 글입니다. 안녕하세요. 이번에 취직에 성공해서 컴퓨터 하나 장만하려고 합니다. 취직 성공 진짜 축하드립니다. 굉장히 축하드리고, 하는 건 롤을 위주로 하는데 캐드나 주식할 수도 있고 가끔 오버워치나 배그, 기타 총 쏘는 게임 합니다. 평소에 진짜 안 좋은 사무용 컴퓨터를 써서 롤도 렉 걸리면서 사용했는데 모니터랑 합쳐서 100 정도 쓰고 싶네요. 자, 가성비 좋게 써야 된다면 150도 생각 중입니다. 제가 원래 이것 때문에 고민을 많이 했어요. 100으로 맞출 것이냐, 좀 더 써서 150으로 맞출 것이냐 고민을 많이 했는데, 아무래도 첫 번째 첫 직장에 취직하셨기 때문에 가성비로 해서 100으로 맞췄고, 그 다음에 100으로 맞춰도 성능이 뛰어나기 때문에 큰 문제가 없을 것 같아요. 자, 그럼부터 시작해 볼게요. 제가 찾아보니까 i5 12400F랑 RTX 4060이 들어갔어. 이 정도면 완전히 최신 컴퓨터 사양인데 게이밍 성능도 끝내주죠. 배틀그라운드 아주 문제없이 풀옵션으로 아주 잘 돌아가는 그런 컴퓨터예요. 자, 이런 컴퓨터가 이제 제가 최저가 선으로 찾아봤는데 두 군데를 찾았어요. 한 군데는 78만 7천원짜리가 있고 한 군데는 81만 4천원. 이 두 군데가 있는데 두 군데 다 괜찮은 것 같아요. 근데 일단 돈이 중요하니까 싼 데부터 먼저 보도록 할게요. 그리고 마지막에 업자 마진까지도 볼 겁니다. 자, 여기 보시면은 78만 7천원 굉장히 저렴하죠. 굉장히 저렴하고 i5 12세대 12400F 이 CPU가 가성비 정말 좋은 CPU입니다. 성능 진짜 좋아요. 쿨러는 뭐 기본 쿨러고, 그 다음에 메모리는 DDR4 3208기가. 요게 좀 아쉽죠? 만약에 이 모델을 구입하신다면 반드시 16기가로 램은 업그레이드 하는 거 추천하고, 메인보드 기가바이트 610M 들어갔고, 그 다음에 그래픽카드가 4060 기가바이트 굉장히 좋은 거 들어갔네. 4060 좋은 겁니다. 자, 그 다음에 SSD가 조금 아쉬워. 256기가야. 256기가라서 SSD도 500기가 정도로 업그레이드 해주면 좀 좋아요. 대신에 이거 두 개 업그레이드 하면 두 개 이거 2만원, 이거 2만원 해서 한 5만원 정도 업그레이드 비용이 들 것 같아요. 그 다음에 하드는 없고, 요즘 하드 필요 없잖아. 하드 필요 없고, 그 다음에 파워는, 마이크로닉스 600W, 뭐 나쁘지 않죠? 그 다음에 케이스, 그냥 무난한 케이스 이렇게 딱 들어갔어요. 굉장히 좋아 보여. 자, 그래서 이게 얼마냐. 이게 78만 7천원짜리 컴퓨터인데, 제가 이거를 한번, 마진 뽑아볼게요. 업자 마진 얼마인지 한번 뽑아보겠습니다. 자, CPU 먼저 볼까요? 자, 인텔 CPU, 오랜만에 인텔 CPU 견적 보네요. 자, 12400F가 12400F 가격 올랐나? 이거 많이 오른 것 같은데. 18만 8천원. 가격이 좀 오른 것 같아. 이렇게 안 비쌌던 것 같은데 가격이 좀 오른 것 같아요. 확실한 건 모르겠고, 가격이 좀 오른 것 같고, 그 다음에 메인보드가 H610M 8만 7천, 거의 8만 8천원 정도 하네요. 그쵸? 자, 그 다음에 메모리가 삼성 DDR4. 자, 메모리가 2만 5천원 정도 하고, 자, 그 다음에 SSD가 지금 안 나와요. SSD가 검색이 안 돼서 여기 힘들게 찾아봤는데, 여기 MS920이 웃긴 게 뭐냐면 500기가짜리가 49,000원인데 256기가가 54,000원이야. 이거 지금 재고가 없다는 거거든요. 그래서 SSD는 그냥 저렴한 걸로 넣을게요. SSD는 그냥 저렴한 걸로 찾아서 M2로 되어 있는 걸로 넣겠습니다. 왜냐면 없으니까. 뭐 SSD는 그냥 제일 저렴한 거 썼다고 치고, 뭐 삼성전자 써도 23,000원밖에 안 되네요. 그쵸? 그러니까 그냥 23,000원이라고 넣을게요. 23,000원. 뭐 싼 거 써봐 21,000원이니까 뭐 이 정도 썼다고 치고, 그 다음에 케이스가 L300 블랙 37,000원짜리. 야, 케이스 좋은 거 들어갔네요. 생각보다 케이스 좋은 거 들어갔고, 그 다음에 파워가 뭐야 이거? 야, 파워도 58,000원짜리 굉장히 좋은 거 들어가 있네. 파워도 좋은 거 들어가 있네요.
이게 뭐 잘못된 것 같은데. 자, 마지막으로 그래픽카드. 그래픽카드가, 아, 이거네요. 오버클럭. 41만원. 이거 뭐야? 이거 지금 보니까, 합계가, 지금 여기 사양에 나온 합계가 83만원이 나왔어. 와, 이거 지금 CPU 가격이 올랐고, 그다음에 컴퓨터 부품 가격이 좀 오른 게 있어서 지금 이런 것 같은데, 지금 만약에 우리가 이 컴퓨터 최저가로 뽑았을 때 83만원인데, 자, 여기 판매 가격이 지금 78만원이니까, 와, 굉장히 저렴한 거죠. 내가 보기에 잘못한 거 아니지? 자, 제품 사양에 비해서, 지금 컴퓨터 가격이 올라서, 이거 구입하시면 굉장히 이득이네요. 우리가 따로따로 사는 것보다 훨씬 저렴하게 구입할 수 있어. 와, 이거 진짜 대박이다. 이거 진짜 대박이라서, 이거 꼭 추천하고 싶고요. 꼭 추천하고 싶고, 여태까지 제가 견적 뽑으면서, 이렇게, 제가 뽑은 견적보다 이렇게 저렴하게 나온 건 처음 보는 것 같아. 비슷하게 나온 건 봤었는데, 이게 더 싸게 판매하는 건 처음이고, 요거 사시면 그럼 개 이득이네요. 그럼 78만원. 자, 그러면은, 다 지우고, 이거 사면은 78만 7천원에, 자, 그럼 한 20만원 정도가 남죠. 자, 모니터는 제가 많이 찾아봤는데, 지금 특가로 판매하는 모니터가 하나 있어요. 여러분들 모니터 구입하실 때, 굉장히 고민 많이 하실 텐데, 제가 추천하는 건 무조건, IPS 패널을 사용한 모델을 추천하고, 두 번째로는 144Hz 이상 되는 모니터를 추천합니다. 이 모델이 16만 5천원인데, 사양을 보시면, 크로스 오버 건데, 중소기업 제품이죠. 뭐 그렇게 아주 이름 없는 건 아니에요. IPS 패널에 144Hz, 그 다음에 이게 응답 속도가 1인데 약간 조금 최상급은 아니에요. 아무래도 가격이 싸다 보니까 최상급은 아니죠. 27인치. 그 다음에 뭐 딴 거 없고, 딴 거는 다 똑같아요. 뭐 모니터가 뭐 달라봐야 뭐 얼마나 차이가 나겠어요. 그쵸? 그 다음에 스피커 있는 모델입니다. 스피커 있는 모델이고, 모니터에 스피커 있는 것도 저는 굉장히 좋은 것 같아요. 모니터에 스피커 없으면 솔직히 짜증 나거든. 그래서 굉장히 괜찮고, 그래서 제가 이 모델이 굉장히 싸고 좋아서 추천하고 싶은데, 한 가지 걱정되는 건, 이 제품이 다른 거 다 좋은데 딱 한 가지 걱정되는 거는 약간 잔상이 조금 생길까봐 걱정이 돼요. 그래서 제가 이거를 사용해 보질 않았기 때문에 실제로 잔상이 있다 없다 이렇게 말씀은 못 드려요. 못 드리지만 가성비 좋고 FHD에 27인치의 IPS 패널을 쓴 모델 중에서 최저가인데 굉장히 잘 나온 것 같아요. DP랑 HDMI 다 있죠. 다 있고 상당히 괜찮은 것 같아요. 사양 한번 볼까요? IPS 27인치 16대9 FHD 응답 속도 오버드라이브 기준으로 1인데 약간 요거 조금 좀 걱정이 되는 부분이 써보질 않아가지고 광시야각 명암이 뭐 다 무난무난해요. 무난무난하고 좋아 보여요. 제가 생각하면 굉장히 좋아 보이고 입력 단자도 좋고 사운드도 좋고 굉장히 좋아 보입니다. 제일 마음에 드는 부분은 가격이 말도 안 되게 싸다는 거. IPS 패널 144Hz가 16만 5천원이면 저 처음 봐요. 처음 보고 굉장히 저렴한 것 같아서 요 모델을 제일 추천하고 싶어요. 싸니까. 자, 그럼 16만 5천원에 17만, 배송비까지 17만원 정도 하겠다. 그쵸? 자, 그럼 모니터가 17만원. 자, 그러면 95만원이잖아. 그러면 여러분들 100만원 중에서 95만원으로 이제 키보드랑 키보드랑 마우스만 사면 돼요. 키보드 마우스는 여러분들 스타일에 맞게 구입하시면 되는데 제가 키보드까지는 추천을 한번 해봤어요. 키보드는 에코 K560이라고 있는데 요게 한 3만원 정도 해요. 제가 K590 쓰는데 이것도 3만원인데 굉장히 만족스럽거든요. 그래서 K560도 거의 비슷할 것 같아요. 그래서 에코 요거 3만원짜리 사고, 저는 참고로 말씀드리면 14,000원, 15,000원짜리 마우스 씁니다. 오버워치 할 때도 이거 하고 배그 할 때도 이걸로 하는데 무선 마우스인데 괜찮은 것 같아요. 제가 예전에 8만원짜리 게이밍 마우스 썼었는데 내가 손이 똥손이라 그러는데 별 차이 안 나. 그래서 조금 이렇게 배그나 오버워치 되게 민감하게 하시는 분들은 프로게이머들이 사용하는 뭐 레이저 마우스 저는 추천하고 싶고, 그게 아니면 그냥 일반 마우스 써도 큰 차이 없는 것 같아요. 그래서 기타 마우스랑 5만원? 뭐 많이 써봐야 한 6만원? 뭐 더 쓰면 좋은 거 사면 10만원까지도 쓸 수 있겠지. 자, 그렇게 구입하시면 거의 100만원, 지금 딱 정확하게 100만 7천원에 나오죠. 그럼 여러분들 100만원에 이 정도 사양의 컴퓨터면은 제가 봤을 때 굉장히 좋은 것 같아요. 만약에 여기가
구입하시다가 여기가 이제 품절이 됐어. 왜냐하면 아까 보니까 제품 단가가 지금 너무 싸잖아. 그래서 만약 품절이 됐으면 제가 1번 업체도 괜찮거든요. 1번 업체가 81만원, 조금 더 비싼데 여기도 상위 거의 똑같으니까 그 아까 견적가가 83만원이었으니까 여기도 굉장히 저렴해. 그래서 둘 중에 하나 구입하시면 되고, 이 정도 게임, 이 정도 컴퓨터면은 앞으로 몇 년 동안은 컴퓨터 게임 하시는데 전혀 문제 없으실 겁니다. 전혀 문제 없고, 제가 봤을 때 3년 동안은 한 최고 성능을 나타낼 것 같아. RTX 4060 정도면 정말 좋은 컴퓨터죠. 저도 사고 싶은 컴퓨터예요. 자, 이렇게 해서 오늘 100만원짜리 컴퓨터 한번 맞춰봤고요. 지금 보니까 노트북 사용하고 계신데, 이 자리에 굉장히, 새끈한, 컴퓨터 본체와, 본체 밑으로 내려가겠다. 자, 컴퓨터와 그 다음에 모니터 올려놓으셔가지고, 질게임 하시기 바랍니다. 자, 마지막으로 다시 한번 취업 성공하신 거 축하드리면서 오늘 방송 마무리할게요. 자, 여러분들도 궁금한 사항이나 질문사항 있으시면 네이버 카페나 아니면 유튜브 댓글로 달아주세요. 제가 항상 최선을 다해서 최대한 빨리 답글과 답변 달아드리도록 하겠습니다. 자, 오늘 여기까지 할게요. Thank you very much.